าเรื่องดูถูก คนที่ถูกกล่าวตู่ใส่ร้ายดูถูก เหยียดหยามนะ แต่คนที่มีธรรมะเป็นที่พึ่ง นั่นแหละเป็นเหตุแห่งการให้เกิดปัญญาเด้อ บ่ต้องไปน้อยใจอิหยัง คนที่มีธรรมะสิเอาธรรมะเข้ามาพิจารณาตัวเอง แต่ว่าการถูกรังแกเอาเปรียบ รังแกทางร่างกายก็ช่าง เป็นเหตุเป็นปัจจัยให้คนผู้นั้นที่มีธรรมเป็นที่พึ่ง ฝึกฝนตนเอง สร้างกำลังกายแห่งตนเอง แล้วก็สร้างกำลังใจแห่งตนเอง กายก็เข้มแข็ง ใจก็เข้มแข็ง นี่แหละจึงว่าเป็นเหตุแห่งการเกิดกำลังเด้อ บ่แม่นไปอ่อนแอท้อแท้ท้อถอย เขารังแก ไปโทษแต่โชคชะตาหยังนั่นนั่นนี่นี่ ไปในทางที่ผิดนะ บ่ต้องไปนั่นดอก เขารังแก หรือว่ารังแกเบียดเบียนทางร่างกาย ตบตีหยังก็แล้วแต่ ฝึกตนเอง สร้างกำลังตนเอง ออกกำลังกายมันแข็งแรง เล่นกล้าม จักบ่ล่ะ ว่าจะตีปากมันคืน จักบ่ จั่งซั้นตั๊ว เฮาเป็นคนปฏิบัติธรรม เฮาบ่รังแกเบียดเบียนทำลายผู้ใด แต่ว่าเฮาก็บ่ให้บุคคลผู้ใดมาทำลายเฮาคือกัน เข้าใจบ่ล่ะ มันต้องสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้ควร สิ่งนี้จึงควรเด้ บ่แม่นว่าสิยอมไปเสียทุกอย่าง เข้าใจบ่ล่ะ แต่ว่าที่สำคัญคือ เราจะไม่ถือเอาความแพ้หรือความชนะกับท่านผู้ใด เป็นการปกป้องจากความอยุติธรรม ดีบ่ดีเป็นเครื่องนำนั่น ให้บุคคลที่ทำลายเบียดเบียนรังแกเฮา ดูถูกกล่าวตู่ใส่ร้าย ข่มเหง หยังก็แล้วแต่ อาจจะได้รสแห่งธรรมจากเฮาก็ได้ ที่สำคัญคือเฮาวางจิตเป็นกลางให้เป็น ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะเด้อ ถ้าแพ้ก็ โอ้ย โทษตัวเอง เกิดมาจนเนาะกู เกิดมาบ่มีปัญญาเนาะกู อ่อนแอแบบนั้นแบบนี้ บ่ต้องไปโทษอิหยังเลย เอาธรรมะเป็นที่พึ่ง พุทธเจ้าสอนไว้เบิดทุกอย่างเด้ แม้แต่การรบเพิ่นก็สอน เพิ่นทั้งบ่ได้รบเพื่อเอาชนะเด้ ปกป้อง คุ้มครอง ไม่ถือเอาความแพ้ ไม่ถือเอาความชนะ อย่าใส่จิตเจตนา ถ้ามีการฆ่าจะทำอย่างไร ให้เธอจงวางจิตเป็นกลาง พุ้นเด้ มันบ่ธรรมดาเด้ เราทำเพื่อปกป้อง เราไม่ได้ทำเพื่อเอาชนะ นี่มันลึกซึ้งคือหยังเด้ คำสอนเพิ่นแหม มันลึกซึ้ง มันละเอียด ฆ่าคนบ่มีเจตนากับฆ่าคนบ่มีอารมณ์เนี่ย มันเฮ็ดได้ยากเด้เนาะ ธรรมดา ก็เขาเป็นทหาร จักว่าล่ะ ในพวกทหารมาขอคำปรึกษาว่าสิวางใจแบบใดแหม ก็จั่งซั้นตั๊ว เว้าตัวอย่างอิหยังคือหลวงปู่องค์หนึ่งเพิ่นก็เคยเป็นทหารพม่า บ่ได้ไปรบกับไผดอก เป็นฝ่ายการครัวเนาะ แต่ว่าเขาถืกเขาฆ่าตาย ไปเกิดสวรรค์ นั่น เบิ่งดูนั่นธรรมดาบ่ แทนที่สิอาฆาตแม่นบ่ ถือเอาความแพ้ ถือเอาความชนะ หรืออาฆาตบาดหมางซึ่งกันและกัน เพิ่นวางจิตของเพิ่นเป็น ไปเกิดสวรรค์เสย ต่อมาก็ไปเกิดเมืองลาว ต่อมาก็มาได้บูรณะ หรือว่าบูชาพระธาตุนี่แหละ ต่อมาก็มาได้เกิดเป็นลูกศิษย์หลวงปู่มั่น บรรลุอรหันต์แล้วเด้ล่ะเนาะ จั่งซั้นแล้ว นั่นแหละ เฮาเป็นผู้ปฏิบัติธรรม เฮารู้อันใดผิด อันใดถูก อันใดควร อันใดบ่ควร เฮาก็บ่ไปรังแกเบียดเบียน ทำลายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สินดอก ถ้าว่าถึงที่สุดคือตลอดทั้งคนและสัตว์พร้อม แต่ว่าถ้าเฮายังวางบ่ถึงที่สุดได้ เฮ็ดได้มั่งบ่ได้มั่ง ก็เอาเฉพาะคนซะก่อน หรือสัตว์ที่มีเจ้าของ หรือหยังก็ว่าไป เป็นการเลี้ยงชีพเด้อ เฮาก็บ่ยอมให้ผู้ใดมารังแกเบียดเบียนเฮาคือกันนั่นแหละ นั่นแหละ อย่าเมตตาแบบโง่ๆ เพราะว่าความเมตตาบางครั้ง บางอย่างกับบางคน ความเมตตานั้นที่เฮาให้ความสนับสนุนกับเขา เขาอาจจะไปทำร้ายผู้อื่นได้มากยิ่งกว่า หรือนำย้อนกลับมาทำร้ายเรา นั่นแหละ ให้เบิ่ง บ่แม่นว่าสิแม่นหยังก็เมตตาโง่ๆดอก แต่ว่าเฮาให้โอกาส แล้วคนว่าให้พยายามที่ทำความเข้าใจให้ดี ในธรรมะนี่เพิ่นสอนไว้เบิดแล้วเด้ แต่หลายคนที่ถูกเขาเหยียดหยามดูถูกเนาะ เขาดูถูกว่าปึกบ่ เรียนหนังสือบ่เก่ง ทุกข์ยากลำบาก บ่มีปัญญาบ่ อย่าน้อยใจ ศึกษาธรรมะเลย พุทธเจ้าสั่งสอนแสดงไว้เบิดเลย เหตุแห่งความเกิดปัญญา จากการ ดูถูกกล่าวตู่ การใส่ร้าย การถูกเบียดเบียนหลายๆ อย่าง แล้วก็แม้กระทั่งในทางการทำลายทางร่างกาย เบียดเบียนทางร่างกายเฮา อย่าไปท้อแท้มัน ออกกำลังกายดีๆ เล่นกล้ามใหญ่ๆ แข็งแรง ตีปากมันเลย จักบ่ล่ะ ถีบแม่งโลด บ่ซั่นสิว่าบ่ อันใดที่บ่เป็นประโยชน์ อันใดที่บ่เป็นประโยชน์โดยสาธารณะและกุศล อย่าสนใจ มันบ่บาปดอก เฮาทำเพื่อปกป้อง แต่ว่าเราไม่ได้ทำเพื่อรังแกหรือข่มเหง เพื่อเอาชนะ ไม่ได้ถือเอาความแพ้หรือความชนะ แต่เราทำเพื่อปกป้องในความอยุติธรรมเด้อ บ่แม่นว่าสิยอมเขาเบิดซุอย่างเด้ หลายๆ อย่างที่เฮาคิดนึกในอดีตกาลผ่านมาจังซี้นะ คือเขาฆ่าทำลายเมืองนาลันทาจังซี้ ภิกษุทั้งหลายเหล่านั้นก็นั่งสมาธิ เขาตัดคออยู่ซื่อๆ ก็มี บ่สู้นะ หลายๆ อย่างนั่นแหละ ถ้าเฮาศึกษาแล้วมันสินำออกมาเว้าเป็นภาษานี่ยากอยู่ดอก ถ้าเฮาศึกษาดีๆ ลึกซึ้งเข้าไป เห็นเหตุ เห็นปัจจัย เห็นหลายๆ อย่างในหั้นแหละ แล้วจั่งว่าเฮาบ่ได้ว่าเมตตาน่ะ อย่าไปเมตตาแบบโง่ๆ เพราะความเมตตา เพราะความโง่ของตัวของเองอาจจะทำให้คนที่ทำร้ายผู้อื่นเกิดก่อกำลัง ต้องเบิ่งเหตุเบิ่งปัจจัยมัน เบิ่งเหตุว่าคนผู้นี้เป็นใด เป็นแบบใด ก็เบิ่งให้มันถูก ให้มันเป็นนั่นละ เฮาใส่ใจธรรมะ ก็คือเฮาใส่ใจตัวเอง อยากได้ความรู้ก็ไปฟังเอาซะก่อน แล้วก็อ่านเอาในพระไตรปิฎกซะก่อนตั๊ว แต่ว่าอยากได้ความจริงก็จั่งน้อมนำเข้ามาหาตัวเอง คือจั่งเฮาแสดงออกไปเรื่องว่า คนปฏิบัติธรรมเฮาก็บ่ไปทำร้ายเบียดเบียนผู้ใดดอกเนี่ย แล้วเฮาก็บ่ยอมให้ผู้ใดมาเบียดเบียนทำร้ายเฮาคือกัน จั่งซี้ เฮาก็ไปศึกษาเบิ่ง ศึกษาจริงหรือบ่จริงบัดนี้ แล้วการไม่ถือเอาความแพ้ ไม่ถือเอาความชนะนี่ วางจิตแบบใด วางใจแบบใด หรืออย่างที่ว่า คนที่ถูกรังแกข่มเหงทางร่างกาย เห็นจ่อยผอมกะล่องก่องแก่ง หรือเป็นคนทุกข์คนยาก หรือว่านั่นนี่ บ่ต้องไปน้อยใจตัวเอง ออกกำลังกาย เฮ็ดสร้างภูมิต้านทานของ ให้มันแข็งแรง สำคัญที่ใจ ใจมันสู้ซุอย่าง แล้วบำรุงร่างกายตัวเองให้ดี อย่าเล่น อย่ากิน อย่าเที่ยว อย่าอันนั้นอันนี้ เพื่อไว้ปกป้องตัวของเองนั่นแหละ บ่แม่นหยัง บ่ได้เอาเพื่อชนะดอกนะ แต่ว่าก็บ่ได้ถือเอาความแพ้ แต่ว่าเฮ็ดเพื่อปกป้อง การถูกดูถูกทางปัญญาก็คือกัน อันนั้นอันนี้ ดูถูกข่ม ว่าเฮาเป็นคนบ่มีปัญญาจั่งซั้นจั่งซี้ ศึกษาธรรมะ ทะลุเบิด จักบ่ล่ะ รู้แจ้งเบิด ถ้าได้ศึกษาธรรมะ เพราะว่าธรรมะ คำสอนพุทธเจ้านี่สามารถแก้ได้ทุกอย่าง แก้ได้เบิดทุกอย่างก็แล้วกัน แม้แต่ปัญหาของการเกิด เวียนว่ายตายเกิด เพิ่นก็ยังแก้ว่า เมื่อมีการเกิดก็ต้องมีการบ่เกิดได้คือกัน มันสิธรรมดา มันเป็นเหตุมาจากไส เหตุมันมาจากไส มันจั่งเวียนว่ายตายเกิดเนี่ย เพิ่นก็ยังหาวิธี อ๋อ มันมาจากจิต เนี่ย เพิ่นก็จะต้องดับจิต มันจั่งบ่เกิด ขนาดนั้นเด้ และจั่งว่าปัญหา ไอ้ธรรมะนี่สามารถแก้ได้เบิดทุกอย่าง เฮ็ดให้เฮาเข้าใจอิหยังหลายๆ อย่างได้นั่นแหละ แล้วก็เฮาก็สิทำตัวถูก ทำตัวถูก ผู้ใดศึกษาธรรมะ ที่จริงมันบ่ได้ยากเด้ ถ้าเฮาเข้าใจคำว่ามรรคมีองค์แปด บ่ต้องปฏิบัติเคร่งเครียดอิหยังก็ได้ เข้าใจคำว่าสัมมาทิฏฐิตัวเดียวนี่ เป็นผู้เห็นถูกต้องตามความเป็นจริง นี่ เห็นถูกต้องตามความเป็นจริง เห็นแบบใด เห็นว่าเฮ็ดกรรมอิหยังก็ซ่าง ต้องย้อนกลับคืนมาถูกเฮาคือเก่า ไม่ว่าดีไม่ว่าเลวเนี่ย ไปฆ่าเขา เขาก็ฆ่าเฮา ไปลักเขา เขาก็ลักเฮา ไปตั๋วเขา เขาก็ตั๋วเฮา ถ้าเห็นตามความเป็นจริงว่ามันเป็นแบบนี้ แม้กระทั่ง เอาง่ายๆ คือเฮาไปลักของเขา ลักเกิบเขา เวลาเฮาสิมาใส่นี่ เฮาก็ยังเหลียวพุ้นเหลียวพี้อยู่เด้ ขนาดอยู่ในเฮือนเจ้าของไปลักมาแล้วนี่ มาใส่นี่ ส่องพุ้นส่องพี้ นี่คือเห็นตามความเป็นจริงแบบนี้ ทุกสิ่งทุกอย่างที่เฮากระทำลงไปย้อนคืนหาเฮาเบิดเนาะเนี่ย เห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวง บ่ว่าสัตว์ บ่ว่าคน ปู่ย่าตายาย พ่อแม่ ลูกหลานเฮาก็ซ่าง เกิดมาเท่าใดก็ตายเท่านั้น คนที่เกิดแล้วบ่ตายบ่มีจักคนนะ นี่ก็เอิ้นว่าสัมมาทิฏฐิ จักบ่ล่ะ ถ้ามันสัมมาทิฏฐิแล้วมันก็สัมมาสังกัปโป ความดำริ ดำริคือการแสดงความเห็นขึ้นในขณะที่เห็นนั่นแหละ ในปัจจุบัน ในปัจจุบัน ตาเห็นดอกไม้ดอกบัว คิดไปทางสวยงามก็ เอาไปบูชาพระดีกว่าเว้ย เอาไปเฮ็ดนั่นนี่นี่ดีกว่าเว้ย มันก็คิดไปจั่งซั้น ได้ยินได้ฟังเรื่องราวใดก็ซ่าง เป็นเรื่องร้าย ปรับมาเป็นเรื่องดี เป็นเรื่องดี เฮ็ดดียิ่งกว่าเก่าอีกจั่งซี้ เมื่อมีความเห็นถูกต้องตัวเดียวแล้ว ตัวทั้งอันอื่นๆ ก็เดินตามสัมมาทิฏฐิเองดอก นั่นแหละ ถ้าใจของเฮาอยู่เฉพาะ บัดหมู่ภิกษุนักบวชนะ เฮ็ดเฉพาะตามพระวินัยนี่แหม มันก็บรรลุเองดอก บ่หาแต่ไปคุมอิหยังมันก็ได้ดอก เพราะความคิดมันบ่ไปอยากได้หยังนะ มาอ่านเบิ่งดีๆ เด้อ พระวินัยนั่นน่ะ บ่มีแนวเป็นตาอยากได้หยังจักอย่างเด้ เฮ็ดไปตามนั่นแหละ นั่นแหละ บ่ได้ไปเข้มข้นอิหยังมากมายก็ได้ดอก เฮ็ดไป รักษาศีลข้อพระวินัยไป เบิ่งจิตใจของเจ้าของอยู่เรื่อย อยู่เรื่อย มันสิไปไสวะ นั่นแล้ว เป็นการบำเพ็ญตั๊ว เอาพระวินัยเทียบกับใจ คือความคิดเจ้าของ เอาวินัยเทียบไป เทียบมา เทียบมา เทียบไป มันก็ค่อยสลัดออก สลัดออก มันค่อยออกเอาเองตั๊ว แต่ว่าก็ยังว่า ทุกว่าอยากเร่งตัวเอง เร่งเคร่งเข้ามาในอานาปานสติ จับลมหายใจให้ได้ บ่ผิดเด้ที่เพิ่นกล่าวเอาไว้ อยากเห็นผลเร็ว เร่งเอาภายใน 7 มื้อ บ่แม่นว่า 7 มื้อเฮ็ดสะเลเปปะเด้ อย่าลืมเด้อ สติรู้อยู่ในลมหายใจเข้าออกตลอด 7 มื้อ จักสันตติบ่ ต่อเนื่อง อย่างต่อเนื่องไม่ขาดไม่เว้นเด้ เฮ็ดไป เฮ็ดไปในชั่วโมงหนึ่ง เผลอแป๊บไปทางใหม่ เผลอออกจากลมหายใจ กลับมานับหนึ่งใหม่เด้อ เฮ็ดไปได้ 6 มื้อแล้ว เหลืออีกวินาทีหนึ่ง สิเต็ม 7 มื้อ จึงเผลอแป๊บ มันมานับหนึ่งใหม่อีก นับหนึ่งใหม่ เริ่มต้นใหม่ เป็นวันที่ 1 ใหม่ เข้าใจบ่ล่ะ นี่แหละที่เพิ่นว่า 7 วัน 7 เดือน 7 ปี ยังยิ่งยวดนะ พวกบรรลุเร็วนี่ เอาอยู่ในหั่นไป 7 มื้อ ถ้ามันสิตาย ถ้ามันสิทุกข์ มันทุกข์เพื่อบ่มาเกิดอีก ทุกข์เพื่อสบาย มันเป็นตาเฮ็ดอยู่เด้เนาะ เร่งเอาแบบนี้แหละ เฮ็ดมาบ่แฮงแล้วเด้ แต่ว่าบ่ได้หยังดอก เฮ็ดมาบ่แฮงแล้ว เฮ็ดมาอยู่เป็นเท่าใดเดือนเด้อ บ่ได้แม่นง่ายเด้อพวกเจ้าเอ๋ย ที่มากุมเอาเฮ็ดเอาเลยนี่ บ่กินข้าว บ่กินน้ำ แต่ว่าอันบางทีก็ไปห้องน้ำไปอยู่ บ่หังว่าแม่นห้องน้ำแบบนี้ดอก มันอยู่ป่า อยู่ผู้เดียว ปวดหม่องใดก็นำแมง แต่ว่าบ่ออกจากลมหายใจ รู้จักบ่ล่ะ บ่มีสติเผลอออกจากลมหายใจแม้แต่เพียงนิดนึง แต่ทีแรกก็สะเปะสะปะอยู่ใน 4-5 เดือนนั่นนะ โอ้ บ่แม่นของง่ายปานใด แต่ว่าก็แม่นของยาก บ่ยากแล้วก็บ่ง่าย บัดนี้นับเริ่มมาจาก 7 มื้อ ต่อเนื่องเลย บ่ขาดจักเทื่อเลย บ่หลับบ่นอนพร้อมเด้ ขนาดนั้นเด้ บ่หลับบ่นอน บ่มีผู้ใดคุมไผ เฮาเฮ็ดเอาเอง เฮาคุมเฮาเอาเอง ต่อเนื่องอยู่หั่น มีหยังเกิดขึ้นก็ช่าง บ่หนีออกจากลมเลย เนี่ย สติมันต่อเนื่องบัดนี้ มันเกิดกำลังกล้าของมันเองดอก ทีแรกก็ล้มสะเปะสะปะอยู่ 4-5 เดือนนั่นแหละ เฮ็ดบ่ได้ ใน 5-6 เดือน 4-5 เดือนนึง บางทีก็ได้คือจั่งมันสิเต็มแล้วนี่ เผลอไปคิดแนวใหม่ปั๊บ หรือบางทีเกิดนิมิตวาบมา ไปคิดนำนิมิตปั๊บ นั่น พ่ายแพ้เสียทีมันแล้ว เสียทีความคิดเจ้าของนั่นแหละ บ่แม่นหยังเด้ เอาใหม่ เริ่มนับหนึ่งใหม่ จั่งซี้ บางทีเป็นพระพุทธเจ้าเสด็จมาก็ว่าเด้ เอาแล้ว ไปนั่งคุกเข่าแล้ว พระเจ้าข้าแล้ว โอ้ย เสร็จละกูนี่ นับหนึ่งใหม่อีก นิมิตต่างๆ เกิดขึ้น นี่แหละของหลอก ของล่อ ของลวงทั้งเบิดเด้ นับหนึ่งใหม่ คราวเดียวแสงวาบมา ฮึ นับหนึ่งใหม่เด้นั่นน่ะ อย่าคิดเด้ อันฮึนั่นน่ะ จักว่าล่ะ แล้วมันต้องฝึกฝนตนเอง จนว่ามันแน่นิ่ง มันเกิดหยังขึ้นก็ช่าง กูสิอยู่ในลมหายใจอย่างเดียวเด้บาดนี้ พุ้นละขนาดนั้นแหละ จนว่าต่อเนื่องกันเอง ว่าแต่ต่อเนื่องกันเองใน 7 มื้อ มันต่อไปอีก ได้ฮอด 15-16 มื้อ มันต่อเอาเองบาดนี้ มันเป็นของมันเอง อันตอนนั้นคือมันเป็นเอง เฮามีหน้าที่รู้กับมันเป็นเองซื่อๆ ตอนคุมๆ อยู่นั่นน่ะ คุมๆ ตัวเอง สตินี่บ่ขาด จนถึงขั้นว่า เอ้า เบิ่งกันน่ะ มึงสิตายแม่งตายมึงกันน่ะ กูไปลงนั่งอยู่หน้าผาเบิ่งกันน่ะ พุ้นเด้ มัน 4-5 เดือนแล้วเด้ อันที่ว่าเผลอน้อยๆ ได้ 5 มื้อต่อเนื่องกัน เผลอไปคิดนำแสงวาบ เผลอไปคิดนำเสียง เผลอไปคิดนำคนดังไฟอยู่ป่าไกลๆ ย่างไปนำเขา ย่างไปจั่งใดก็บ่ทัน บัดสิมารู้ อ้าว กูเผลอแล้วนะ กลับมานับหนึ่งใหม่ เฮ็ดอยู่จั่งซั้น สับไปสับมา จนถึง เอ้า มันก็น่ะ ได้ 5-6 เดือน ก็ตั้งบ่ได้ ตั้งบ่ได้อย่างเดียว โส บัดนี้ จักว่าโส เอ้า ตายก็มึงตายลงนี่โลด แม่นหยังเกิดขึ้นก็ซ่าง โอ้ จักรวาลแกกออกกว้าง บ่สนใจว่าสิเบิ่งมัน เห็นอยู่ ได้ยินอยู่ หลายๆ อย่างที่เกิดขึ้น แต่ว่าบ่คิดออกไปกับมัน อยู่กับลมอย่างเดียว อยู่ไปจั่งซั้น จนว่ามันต่อไปเอาเอง บัดนี้เฮามีหน้าที่รู้ของมันเอาเองเด้ บัดนี้ต่อก็ได้ 15 16 มื้อ อันนั้นเป็นเอาเอง หลังจากนั้นเป็นเอาเองเลย อยากออกก็บ่แม่น บ่อยากออกก็บ่แม่น คือมันบ่มีความคิด แต่ว่ามันเห็นไปเบิดนั่นแหละ อันใดที่มันเกิดปรากฏการณ์ขึ้นมา เกิดปรากฏการณ์ขึ้นมาต่างๆ บ่คิดนำมันเลย หังเห็นอยู่ หังได้ยินอยู่ หังได้กลิ่นอยู่ สัมผัสรู้สึกทางกายก็รู้สึกอยู่ หังบ่คิด มีลมอย่างเดียวเลย นั่นแหละ จากนั้นมามันดูด มันเป็นเอาเอง บัดนี้ มีหน้าที่รู้ของมันเอาเอง มันหยังเกิดขึ้นก็ซ่าง ก็ฮู้จักอยู่ อันนั้น อันนี้ อันนี้ อันนั้น บ่สนใจ อันนี้มันสรุปมาเว้าได้ แต่ว่าตอนมันเป็นอีหลี มันจืดสนิทคือหยังนี่เด้ มันบ่คิดน่ะนะ จั่งสิว่าจั่งใด ยิ่งเว้ากับยายนวลหังประสาท เว้าบ่รู้เรื่อง มันก็เลย เจ้าเคยเห็นไฮบ่ยายนวล เจ้าอยากเป็นแบบนั้น เฝ้ากองเงินเอาวะ เฝ้ากองเงิน เฝ้าสวนปาล์ม ติดอยู่ในฮั้ว แม่นบ่ล่ะ เฝ้าเบิ่งญาติพี่น้องเจ้านั่นน่ะ โอ้ มันเฮ็ดหยัง ไต่งอมๆ งอมอยู่หั่นเนาะ มันอายุ 7 มื้อ ตายไป เกิดตาย เกิดตาย เกิด ถ้าตั้งแต่ศูนย์ให้เขาลงนรกซ้ำ จักยามใดบุบาดนี่เนาะ มาทำวัตรเด้อ ได้รับปากแล้วมาเด้ บ่ซั้นเขาสิลงไปเอาอันขวานใหญ่ฟันหัวเจ้าอยู่ในนรก เบิ่งกันนะ บอกคักปานนี้แล้วยังบ่รู้เรื่อง สิไปแย่งเอาจากนายนิรบาลมา สูกูสิสับหัวเอาเองดอก เพราะมันกูศูนย์คักว่า เนาะ เด้อ เอา พอ